안녕하십니까. 뉴스데스크 강원입니다. 동해와 삼척, 정선 그리고 강원 남부 산지에 강풍주의보가 발효된 가운데 순간풍속 시속 70km 이상의 강한 바람이 불고 있습니다. 강원지방기상청은 오늘부터 강원 대부분 지역에 순간풍속 시속 55km의 강풍이 불겠고 특히 강원 영동을 중심으로는 시속 70km 이상의 매우 강한 바람이 불겠다고 예보했습니다. 내일과 모레 아침 기온은 오늘보다 5에서 10도가량 더 떨어져 내륙과 산지는 영하 15도 내외, 동해안은 영하 10도 내외로 매우 추울 것으로 예보됐습니다. 오늘 밤 9시를 기해 강원 내륙과 산지에 한파경보가, 강원 동해안에는 한파주의보가 내려지는 등 당분간 강추위가 이어질 것으로 보입니다.